외로워도 슬퍼도 오늘 예상하셨을 노래 혹시 H.O.T의 캔디? 백지영의 내 귀의 캔디! 아니죠. 굉장히 낭낭한 목소리로 이어불러주시면 되겠습니다. 안녕하세요. 외로워도 슬퍼도 나는 안 울어 참고 참고 또 참지 울긴 왜 울어 웃으면서 달려보자 푸른들 푸른 하늘 바라보며 노래하자 내 이름은 내 이름은 내 이름은 캔디 경기도 우산 사는 김민희라고 합니다. 이 노래 어떻게 그렇게 잘하세요? 저요? 동요를 원래 좋아해서 혹시 딜짱미 소녀 캔디 세대신가요? 어렸을 때 재방송으로 많이 봤죠. 언니 따라서 그러면 어떤 만화 세대세요? 슬램덩크요. 슬램덩크? 피구왕 통키? 네! 저랑 비슷한 연배군요. 그쵸 맞죠? 저요? 아니요. 좀 어려울 것 같은데요. 아 미안합니다. 진심으로 사과를 드릴게요. 감사합니다. 감사해요. 아침부터 언니 목소리 들으니까 좋네요. 아 오늘 너무 잘 불러주셨어요.